다 왔어. 거기다. 천천히, 쭉. 천천히. 됐어? 여기가 꼬여있어. 꼬였어? 어, 괜찮다. 갈래? 아니야, 네가 해야지. 네가 해야지. 거기다 괜찮아. 놓치면 어때요? 경험이 있지? 해봐. 천천히. 자, 많이 났어. 힘 안 쓴다, 이제. 힘이 많이 빠진 거야, 많이. 이 싸움은 거의 이겼어. 네가 이겼어. 어, 떴어. 조금만. 두 바퀴만 더 가면. 낚시대 그대로 세워. 으쌰. 잘했어, 조금만 기다려. 거의 다 왔어, 거의 다 왔어. 보인다, 보인다. 보인다, 보인다, 보인다. 안 가면 돼, 낚시대를 들어. 오케이. 두 바퀴만 더 가면. 됐어, 가만히 있어. 그대로 있어. 오, 사이즈 좋아. 사이즈 좋아. 사이즈 좋아. 이쪽으로. 가만히 있어, 형들아. 더 들지 말고. 사이즈 엄청 좋아. 가만히 있어. 가만히 있어. 그렇지, 그렇지. 그렇지, 해냈어, 해냈어. 해냈어, 해냈어. 해냈어, 해냈어. 가만히 있어? 예시 이슈. 우와. 코, 코. 형들아 코. 야, 끝났어. 끝났어, 끝났어. 야, 뭐 이만한 게 났어. 말도 안 돼. 오, 뭐야. 땡. 이게, glance이 nerve. 감사합니다.